예전에 네. 추미애 법무부 장관이었을 때 아우 미치겠다. 예, 그 정치적인 걸 한번 찍었었잖아요. 했었죠. 추미애 법무부 장관 그 뭐였지? 동짓날 떨어진다? 동짓달에 동짓달에 사퇴한다. 사퇴한다. 뭐 이렇게 이야기하셨는데 엄청난 테러를 당했어요. 그때 아우 나 죽는 줄 알았어. 그때 테러 많이 당했죠. 엄청 당했죠. 그래서 제가 따끈따끈한 걸로 하나 여쭤보려고 하는데 지금 윤석열 대통령이었죠? 대통령이 아직 현직은 대통령이죠. 어쨌든 탄핵되진 않았으니까. 직무 정지됐잖아. 그렇지. 직무 정지가 됐는데 어찌됐든 이분이 지금 재판을 지금 받고 있잖아요. 네. 이제 재판하고 막 이렇게 하고 있는데 네. 자꾸 이제 부하들이라든지 이런 분들한테 나는 잘못 없다. 우리 부하들이 다 한 것처럼 얘기를 하는데 떠넘기기식 하고 있지. 왜 그러는 거예요? 그게 윤석열의 속마음. 어차피 일은 다 벌어졌어. 죄는 없어지지 않아. 근데 조금이라도 자기가 한 거를 안 했다고 가면 해야만 나중에 형을 살더라도 덜 살 거 아니야. 윤석열 씨만큼 솔직히 법에 잘 아는 분이 있을까? 법을 다루던 분인데 법에 대해서는 너무 잘 알겠지만 일단은 무조건 나는 안 했다, 아니다. 버티기 작전 가는 거지. 그렇게 해서 시간 끌기 가는 거면서. 그럼 탄핵은 어떻게 될 것 같아요? 탄핵 될 것 같아요? 탄핵은 돼요. 탄핵 무조건 된다? 탄핵은 돼요. 시간이 좀 걸리더라도 무조건 탄핵 된다? 네. 그러면 윤석열 씨 주변에 있는 사람들 있잖아요. 네. 여러 사람하고 사실상 같이 한 것처럼 보이잖아요. 네. 일반인 눈에는 그렇게 보이는데 그렇지. 그런 분들이 배신할까? 살아남으면 배신하는 사람들이 있지. 아 그래요? 그럼요. 어디든 배신자들은 있어요. 이거는 점사를 떠나서 그냥 우리가 인간적으로 봐도 잘 되면은 으쌰으쌰 하지만 거기서 안 되고 이렇게 지금 와해가 됐잖아. 다 와해가 됐으니 윤석열도 지금 배신하는 거 아니야. 자기가 하라고 시켜놨어. 시켜놨는데 자기는 거기서 국회의원이란 말은 안 했다. 끌어내라는 말은 안 했다. 그럼 거기 왜 집어넣는데? 그 야밤에 군인들 거기에 왜 집어넣어? 집어넣었을 때는 뭔가 이유가 있었을 거 아니야. 그러면 이 사람들은 뭔가 하라는 지시를 받았으니까 들어간 건데 아니 어느 바보가 국회의원장에 국회의원 말고 그럼 거기 뭐 민간인 잡으러 들어가니? 거기 뭐 경비초소 쓰는 사람들 잡으러 들어가? 그건 아니잖아. 근데 요즘에 이제 떠도는 소문이 윤석열이 이제 사형을 당할 수도 있다. 형이 이제 사형이 될 수도 있고 무기징역이 될 수도 있는데 점으로 봤을 때 어떤 게 나을 것 같아요? 사형까지는 안 갈 것 같아요. 사형까지는 아니다? 그냥 무기징역. 왜? 사형이면 아무리 거기서 내가 모범수였다고 그래도 거기서 중간에 이제 어느 정도 살다가 나올 수는 없거든요. 근데 무기징역은 내가 어느 정도 거기서 모범수로 살면 나와요. 근데 지금 윤석열 자체를 구속은 안 시킬 수는 없을 거예요. 구속은 분명히 될 거예요. 되는데 평생 거기서 살아라? 이거는 안 해. 솔직히 말하자 정치인들 중에 그렇게 들어간 분들 중에 박근혜 씨나 좀 이명박 씨나 아닌 말로 노태우나 전두환이나 형 다 살고 나온 사람 누가 있니? 아무도 없어. 일단 그렇게 보인다?